ఏంటి లిన్స్ మెడలో ఏదో కట్టాను అనుకుంటున్నారా? ఏం లేదండి, ఇప్పుడు వింటర్ సీజన్ కదా, సో బాగా కోల్డ్ అండ్ కాఫ్ అయ్యింది. ఓమా ఉంటుంది కదా, ఓమా కొంచెం మెచ్చపచ్చిగా దంచేసి ఇలా ఒక క్లాత్లో వేసి ముడి వేసి ఇలా ఒక దండలాగా కట్టాను. సో ఏంటంటే ఇలా ఓమా స్మెల్ అనేది చూసి ఓమా స్మెల్ వాళ్ళు పీల్చుకొని కొంచెం కాఫ్ అండ్ కోల్డ్ తగ్గుతుందని. సో ఇది ఒక మంచి హోమ్ రెమెడీ టిప్ అండి. సో నచ్చితే కనుక మీరు కూడా ట్రై చేయండి, చాలా బాగా రిలీఫ్ ఉంటుంది చిన్నపిల్లలకి. అండ్ మరిన్ని వీడియోస్ కోసం నా పేజ్ని అయితే ఫాలో చేయండి.